안녕하세요, 찬욱이입니다. 초보 먹방으로 찬욱이인데 요구르트 75개 먹방 한번 해보려고 합니다. 자, 도전 한번 해보겠습니다. 시작! 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 술을 해야지 안 좋아보세요. 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 느낌이 왔다. 35, 우와! 시간이 흘러가면 30개가 고기죠. 시청자 여러분들 죄송합니다. 일단 잠깐 억누름 마사지 좀 하겠습니다. 되게 빨리 먹는 게 중요한 게 아닌 것 같아요. 토를 할 것 같아도 내가 바로 토가 나올 것 같아야지 토를 하지. 35, 36, 37, 38, 39, 40, 일반인 한개 수준이죠. 40개, 그게 아닌데. 41, 42, 43, 몇 분 됐어요 지금? 아직 모르죠. 찬우가 힘내자. 44, 45, 솔직히 여기서 내가 지금 토를 안 하고 있는데 50개만 먹고 그냥 할 거야. 왜 75개를 해가지고 45, 50개만 해도 지금 기분 잘 나올 것 같은데. 45, 일단은 토를 할 수도 있어서 봉다리 좀 대게 해줘. 여기 고기 대기하고 있어. 47 2개 먹었습니다. 48, 49, 50, 50, 한 개인가요? 한 개인가요? 이거 술 먹을 때보다 더 힘드네. 50,
아, 야쿠르트는 뭐 취하는데? 이거 진짜 시키는 토한다 안 하고 난 지금 토를 하고서 먹으면 좋은데 토를 못 하고 있으니까 환장하는 거야 토콘을 해, 지금. 토콘. 틀만 나오지 토가 안 나와 지금. 토콘 해, 토콘. 51, 52, 어떻게 여기까지 온 거 토 안 하고 다 먹는다. 54. 한 개가 먼저. 54, 55, 56, 57, 기만이 좀 보여요? 오십팔, 59, 60, 61, 62, 63, 64, 65, 66, 다 왔다 가자. 없는 마사지 한번 하겠습니다. 현재 66, 아, 이게 토를 하고 먹는 게 편한데 토를 못 하니까 환장하겠네. 근데 소화를 하고 있는 것 같은데? 좀 딜레이해서 죄송합니다. 아, 차라리 토를 하는 게 나은데 흐름만 나오잖아요 지금. 흐름이 올라가고 토를 해야 되는데. 67, 68, 독인데 70개만 할 거야. 육십구, 카운트다운. 70, 카운트다운. 5, 나머지는 도저히 안 됩니다. 한 잔씩 드십시오. 도저히 안 돼요. 이거 드시는 동안에 빨리 먹어요. 이거 그럼 요것도 한 잔씩 먹겠습니다. 네, 컷.